నా పేరు గోగినేని కోటేశ్వర రావు. మాది మాదల గ్రామం, ముప్పాళ్ళ మండలం, గుంటూరు జిల్లా. 1970లో చదువు మానుకున్నాను. తర్వాత 70 నుంచి 81 వరకు 10 సంవత్సరాలు బాగా వ్యవసాయం చేశాను. ఆ తర్వాత 81లో ఈ గ్రామ సర్పంచ్గా ఎన్నికయ్యాను. ఆ తర్వాత 87 నుంచి 90 వరకు, అంటే 81 నుంచి 90 వరకు సర్పంచి, సొసైటీ ప్రెసిడెంట్గా ప్రజలకు సేవలు అందించాను. ఆ తర్వాత 95 నుంచి 2000 వరకు మండల ప్రెసిడెంట్గా, ముప్పాళ్ళ మండలానికి మండల ప్రెసిడెంట్గా చేశాను. నాకు 2005 తర్వాత రాజకీయాలు అంటే కొద్దిగా ఇబ్బందికరంగా మారినాయి. ఈ రాజకీయాలు కూడా కింద గ్రామ స్థాయి నుంచి చేసేవాళ్ళు కాకుండా వ్యాపారాలు చేసుకొని బాగా డబ్బు సంపాదించి ఆ డబ్బుతో రాజకీయాల్లోకి వచ్చి ఓట్లు కొని రాజకీయాలు చేసే పరిస్థితి వచ్చింది. కాబట్టి మనం ఆ పరిస్థితి చేసే పరిస్థితి లేదు. కాబట్టి ఒక ప్రొఫెషన్గా ఆ ప్రొఫెషన్ తీసేసి రాజకీయాలు ఏదన్నా ఒక సేవా కార్యక్రమం చేయాలనే ఆలోచన వచ్చింది. అప్పుడు నేను కొంతమంది సలహా మేరకు మనకి ఒంగోలు జాతి ఆవులు అంతరించిపోతున్నాయి. ఈ గోవు తల్లితో సమానం, తల్లి పాలు లేకపోతే గోవు పాలు పెట్టమన్నారు అనగా పెద్దలు. కాబట్టి గోవులని గురించి ఆలోచించమంటే నేను విచారించి గోవులు పెంచాలనే దృక్పథంతో ఒక ఒంగోలు జాతి ఆవుని తీసుకొచ్చాను. ఆ తర్వాత ఒకటి కాకుండా ఇంకా మంచి కూడా ఎక్కడెక్కడ ఉంటే కొద్దిగా ఎక్కువ తయారు చేయాలనే ఉద్దేశంతో మంచి బ్రీడ్ అనుకున్నవి తీసుకొచ్చి ఒక 5 సంవత్సరాలు వాటి మీద బ్రీడ్ని తీసుకొచ్చి ఒక 50 దాకా తీసుకొచ్చి పెంచడం మొదలుపెట్టాను. ఆ తర్వాత పెంచే క్రమంలో మనకి ఖర్చు చాలా భారం అయిపోతుంది. మరి కోడదోళ్ళు అమ్మినా కూడా పేదోళ్ళన్నీ ఉంచి చేసినందువలన ఉత్పత్తి పెరిగిపోతుంది. ఈ ఉత్పత్తి పెరిగిపోయేదానికి తగ్గట్టుగా ఏం చేయాలా ఏందనే దానికోసం నాకు ఒక అబ్బాయి, 2 అమ్మాయిలు. సరే, వాళ్ళతో నేను డిస్కస్ చేసినప్పుడు ఒక మంచి కార్యక్రమం ఎంచుకున్నాం కాబట్టి మా వంతు సహకారం మేము కూడా ఇస్తామని చెప్పని ముందుకొచ్చారు. దీన్ని పెంచాలని నిర్ణయించుకున్నాం. దీన్ని గోవులు నేను ఉన్నంతకాలం చేయాలని చెప్పిన తర్వాత మా అబ్బాయి కూడా దీన్ని కంటిన్యూ చేస్తానని చెప్పి నాకు మాట ఇచ్చిన తర్వాతనే ఈ గోసేవ చేయాలని అనుకున్నాను. వీటిల్లో మంచిగా ప్రజలకి ఉపయోగపడేది, వ్యవసాయానికి ఉపయోగపడే ఘనజీవామృతం, జీవామృతం, పంచగవ్య ఇటువంటివన్నీ కూడా ఉత్పత్తి చేసి వ్యవసాయం చేసేవాళ్ళకి సప్లై చేయాలనేది ఒకటి. రెండోది ఆవు పాలు, నెయ్యి, మజ్జిగ ఇటువంటివి కూడా మనిషికి చాలా ఆరోగ్యకరమైన ఔషధ గుణాలు ఉన్నాయి. కాబట్టి ఈ ఒంగోలు ఆవు జాతి ఆవులను పెంచి వాటి ద్వారా వచ్చేది ఇవన్నీ కూడా మనం ప్రజలకు ఉపయోగించి మనం ఉపయోగించుకొని చేయాలనే ఆలోచనతో వీటిని ఇప్పుడు దాదాపు 250 దాకా తీసుకొచ్చాను. ఇప్పటి వరకు కుటుంబ పరంగా మా పిల్లల సహకారంతో వీటిని పెంచుతూ వచ్చాను. వేరే విధంగా నేను గోవులు పెంచుతున్నా కాబట్టి నాకు సహకరించమని చెప్పి నేను ఇంతవరకు ఎవరిని అడగలేదు. కాబట్టి దీన్ని పెంచేదానికి ఏం చేయాలా, పెరుగుతున్నాయి వీటిని మరి ఆదాయ వనరులు లేకుండా కూడా కష్టం అనే దానికోసం ఇప్పుడు ఈ సంవత్సరం ఈ ఘనజీవామృతం, పంచగవ్య, జీవామృతం వ్యవసాయానికి ఒంగోలు జాతి ఆవులు మనకి పాలు ఇచ్చేది చాలా తక్కువ. ఎందుకంటే మన ఇండియాలో ఉత్తరాది రాష్ట్రాల్లో కూడా ఉండే మన ఇండియాకు సంబంధించిన మోపురం ఉండే ఆవులన్నీ కూడా ఒంగోలు ఆవులాగానే ఒక్కొక్క రాష్ట్రంలో ఒక్కొక్క జాతిగా పేరు పొందినాయి. అవన్నీ కూడా ఆరోగ్యానికి మంచియే. వ్యవహారం హెచ్ఎఫ్ జెర్సీ కంటే అవన్నీ కూడా మంచివి. కాబట్టి అక్కడ ఉత్తరాది రాష్ట్రాల్లో ఈ ఆవు పాలు చేయటం ఎక్కువ జరిగింది. కాబట్టి ఆ ఆవులకి ఎక్కువ కాంక్రేను, గిరి, షాకీవాల మరి వీటన్నిటికి కూడా పాలు ఉత్పత్తి పెరిగింది. మన దక్షిణాది రాష్ట్రాల్లో ఆవు పాలు వేడి చేస్తాయి అనేది వెనకటి నుంచి దాదాపు 60-70 సంవత్సరాలు బట్టి నాకు తెలిసినంతవరకు అపోహ ఉంది. కాబట్టి ఈ ఆవు పాలు వాడటం తక్కువ కాబట్టి గేదెలను ఎక్కువ పెంచారు, కానీ ఆవు పాలుగా చేయలేదు. అక్కడన్నా ఆవులు ఉండా కూడా పాలు తీసేవాళ్ళు కాదు. ఇదివటి రోజుల్లో దాదాపు ఒక 40 సంవత్సరాలు 50 సంవత్సరాల క్రితం మనకి సాగర్ నీళ్ళు రాకముందు మన ఆంధ్రాలో ఎక్కువ పశువులు ఉండేవి. పశువుల్లో ఆవులు ఎక్కువ ఉండే. ప్రతి రైతుకు కూడా వ్యవసాయానికి ఎద్దులు అవసరమైన దానికోసం ఆవులను పెంచే క్రమంలో గోవులు ప్రతి ఇంటికి 2-4 ఉండేవి. అవన్నీ కూడా 10 ఎకరాల రైతుకి ఒక 4 ఎకరాల బీడు భూమి కూడా ఉండేది. అది పంట పండింది, దాన్ని ఖాళీగా వదిలేసేవాళ్ళు, వాగులు అమ్మటే అటువంటి. అవన్నింటిలో గ్రేజింగ్ పోయి మేసి వచ్చాయి కాబట్టి రైతుకి పెద్ద భారం అనిపించలేదు. రాను జనాభా పెరిగింది, ఉత్పత్తి పెరిగింది. మరి అన్నీ ఆ బీడు భూములు కూడా వ్యవసాయ భూముల కింద మార్చిన తర్వాత ఈ తిరగటానికి ఇబ్బంది అయింది. అందువల్ల ఏ ఒక్కడు కూడా ఒక ఆవును పెంచడానికి ముందుకు రాకపోవటం అనేది కూడా జరగడం కారణం అది. కాబట్టి
ఇప్పుడు వీటి రాను రాను కనుమరుగైపోయే పరిస్థితి వచ్చింది. ఈ ఒంగోలు ఆవులు మన వెనకటి చరిత్రలో కనుక మనం పలాందని పురాణాలు చెప్పుకున్నట్టే ఇది కూడా పురాణం కలిసిపోయే పరిస్థితి వచ్చింది. కాబట్టి దీన్ని పెంచి మరి అందరికీ ఆరోగ్యాన్ని ఇవ్వాలని, మనం ఆరోగ్యంగా ఉండాలనే దృక్పథంతో ఈ ఒంగోలు ఆవుని ఎంచుకున్నాను. ఇక నుంచి ఈ భారం అవుతుంది కాబట్టి ఖర్చులు కొంతైనా రావాలనే దృక్పథంతో ఈ ఎరువులు, పాలు ఇవన్నీ కూడా ఉత్పత్తి చేయాలనే ఆలోచనతో ముందుకు పోయి ఆ విధంగా చేయడానికి ఏ విధమైన మార్గం ఉందో వెటనరీ వాళ్ళ ద్వారా తెలుసుకొని దీన్ని వృద్ధి చేయాలని చెప్పని ప్రజెంట్ ఆలోచిస్తున్నాను. ఒంగోలు మనకి వెనకబడిపోయింది. వాళ్ళు మొదటి నుంచి ఆ ఉత్పత్తి తగ్గకుండా చేస్తున్నారు కాబట్టి వాళ్ళకి మోపురం ఉండ ఆవులు అవి కూడా మనకి ఉపయోగమే. కానీ మన ఒంగోలు మరుగున పడకుండా ఉండటం కోసం దీన్ని కూడా అభివృద్ధి చేసి వాటితో పాటు పోటీగా పాలు ఇచ్చేదానికి చేస్తే మన ఒంగోలు జాతిని వృద్ధి చేసిన అవుతామనే ఉద్దేశంతో ఈ ఒంగోలు జాతిని ఎంచుకోవటం. ఇప్పుడు వీటిని కూడా పాల దిగుబడి తీసుకురావాలంటే బాగా మిల్క్ ఇచ్చే పాల ఎద్దులను తీసుకొని మనం ఆ బ్రీడ్ తీసుకొని మనం వాటి తోడ బ్రీడ్ కనుక ఉపయోగించి వ్యవహారం దూడలప్పటి నుంచి కూడా వాటిని మనం పాల ఉత్పత్తికి తగ్గట్టుగా పాలు తీయాలనే ఆలోచనతో దాన్ని పోషించి దాన్ని చేసేడితే ఒక 2-3 దూడల తర్వాత 10-12 సంవత్సరాల్లో దీన్ని వాటితో పాటు పోటీగా పాలు తీయటానికి ఆస్కారం ఉంది. ఒక బ్రీడింగ్ బుల్లు బాగా పాలిచ్చే ఆవుని ఎంచుకొని ఆ బుల్ ద్వారా కనుక మనం దూడలు పుట్టి చేడితే మనం తొందరలోనే మనం దాన్ని వృద్ధి చేయడానికి ఆస్కారం ఉంది. ఇప్పుడు ఒంగోలులో కూడా ఇప్పుడు మనకి 5-6 లీటర్లు పాలు ఇచ్చే ఆవులు ఉన్నాయి. ఆవులు పుట్టిన బుల్లు కనుక అయితే మనం దాన్ని ఆ విధంగా పెంచడానికి మార్గం ఉంది. 10 లీటర్లు ఇచ్చేదానికి చేయడానికి మార్గం ఉంది. ఎందుకంటే ఇప్పుడు బ్రెజిల్లో వాళ్ళు తయారు చేసిన తర్వాత వాళ్ళు 15-20 లీటర్లు షాకివాలా కంటే వాడు ఎక్కువ ఒంగోలులో బాడీ కూడా దీనికి ఎక్కువ హైట్ కానీ అందానికి కానీ దేనికైనా సరే. కాబట్టి పాలు ఇచ్చేదాన్ని తయారు చేయడానికి ఆస్కారం మాత్రం ఉంది. తినటం అంటే ఇప్పుడు బాడీకి తగ్గట్టే తినటం అనేది కూడా ఉంటుంది వ్యవహారం. కాకపోతే మొదటి నుంచి మనం దానికి ఇప్పుడు షాకివాలా వాళ్ళందరూ కూడా ఏంటంటే పాలు దాని మీద ఇన్కమ్ వస్తుంది కాబట్టి దానికి కావాల్సిన పోషకాలన్నీ అందిస్తారు కాబట్టి దాని పాల ఉత్పత్తి పెరిగింది. ఇక్కడ మనం దీంట్లో మనకు ఉపయోగం లేదు, దీన్ని పాలు తీసుకునే ఆలోచన లేదు కాబట్టి దీన్ని అంత శ్రద్ధ చేయట్లేదు కాబట్టి దీని పాల ఉత్పత్తి తగ్గింది. దీన్ని కూడా దాంతోపాటు పోటీగా మనం పాల ఉత్పత్తి చెందాలా అంటే దానికి తగ్గ ఆహారం ఇచ్చి దానికి తగ్గట్టుగా చేస్తే మాత్రం తప్పనిసరిగా వాటికంటే పోటీగా ఇవి కూడా ఇచ్చేదానికి ఆస్కారం ఉంది. ఇప్పుడు అవి ఏమైనా ఉత్పత్తి అయ్యి ఉండవు కాబట్టి వాటిని పెంచడం, వాటి డైరీ పెట్టడం, వాటి పాలు తీయటం ఈజీ అయిన వ్యవహారం. ఇది పాలు తక్కువలో ఉన్నాయి కాబట్టి వీటికి కొంత కష్టపడితే కనుక అంత దూరం రావాలంటే కొంత కష్టపడితే కానీ రావు. దాంతోపాటు పోటీ పడాలంటే కొంత టైం పట్టుద్ది. ఇది ఆశించే దాంట్లో కూడా మన పెట్టుబడికి ఒక్కసారి కానీ రావాలంటే రాదు. కొద్దిగా ఇది తక్కువలో ఉంది కాబట్టి ఇంతకుముందు దీని వృద్ధి పరంగా తక్కువలో ఉంది కాబట్టి దీనికి కొద్దిగా టైం పట్టుద్ది. మామూలుగా ఆ టయాన్ని ఉపయోగపెట్టి దాని మీద శ్రద్ధ పెడితే ఎక్కువ కష్టపడితే దాంతోపాటు పోటీ పడేదానికి ఆస్కారం ఉంది. కనుమరుగు కావడానికి ఏంటంటే మనకు గ్రేజింగ్ తిరిగి వచ్చే పరిస్థితి లేక రైతులు మానేశారు ఒంగోలు ఆవులు పెంచడం అనేది. సరే మందలంటే మనకి అడవి ప్రాంతాల్లో పక్కనున్న గ్రామాల్లో మనకి కొంతమంది ఈ ప్రొఫెషన్గా ఎంచుకొని ఆవులు పెంచడం జరుగుద్ది. వాళ్ళు మనకు అక్కడ మేత అయిపోయిన తర్వాత మళ్ళీ మనకి ఇటు పక్క మామూలుగా ఏది సాగరు ఈ నీళ్ళు వచ్చినాయి తెనాలి ఏరియా ఇదంతా కూడా ఇటుగంట మేత ఎక్కడైతే ఉందో అక్కడ ఎత్తుక్కుంటూ పోయి వాళ్ళు ఆ విధంగా మేపుకొచ్చి ఆ విధంగా బతికేయటం తప్ప వాటి మీద మంచి ఎద్దులు మంచి వ్యవహారం లేనందువలన అవి గొప్పతనం తగ్గిపోయింది. వాటి మీద వాళ్ళు ఏదో మామూలుగా మనకి ఇక్కడ ఏరియాలో మాంసాన్ని గొర్రెలు పెంచినట్టే వాటిని కూడా ఏదో పెంచుతున్నారు తప్ప దాని మీద శ్రద్ధ లేకుండా వ్యవహారం లేకుండా పోయినందువల్లనే వాటితో గొప్పతనంగానే అవన్నీ తగ్గిపోయినాయి. ఇప్పుడు మందలు కూడా వాళ్ళు కూడా గిట్టుబాటు లేక వ్యవసాయం చేయడానికి ఇదివరకు కోడదోళ్ళు కొనేవాళ్ళు. ఇప్పుడు యాంత్రికంగా ట్రాక్టర్లు అవన్నీ వచ్చిన తర్వాత వ్యవసాయం పనికి కూడా ఎద్దుల్ని ఉపయోగించడం తగ్గిపోయింది. కాబట్టి దానివల్ల ఏంటంటే వాటి ఉత్పత్తి ఉపయోగం లేకుండా పోయేటప్పటికి ఆటోమేటిక్గా దాని మీద శ్రద్ధ తగ్గిపోయింది. ఇదివరకు అంత ఇంట్రెస్ట్ పోయింది. ఈ 200 ఆవుల్లో ఇప్పుడు ప్రజెంట్ ఒక 30-40 ఆవుల కంటే పాలు ఇచ్చే లేవు. తతిమాయన్ని పాలు ఇవ్వవు, వాటి అలవాటు లేదు. నేను కూడా ఇప్పుడు అలవాటు చేయడానికి ఏంటంటే నేను కూడా గ్రేజింగ్కి బయటికి పంపించి మరి వాటిని మేపుకొచ్చి ఒక 6-7 నెలలు 7-8 నెలలు మన ఇంటి దగ్గర ఉండవు. ఎప్పుడు బయటనే తిరుగుతుంటాయి, వ్యవహారం వస్తుంటే ఒక 6-7 నెలలే ఉంటాయి. ఆ 6-7 నెలలే మనకి అది మచ్చిగా వ్యవహారం అవుతుంటాయి. అందువల్ల ఏంటంటే పాలు ఇచ్చే శాతం తగ్గిపోయింది, పాలు ఈయనయే ఎక్కువైపోయినాయి. అంటే మనిషి మాన్యం లేనందువల్ల. కాబట్టి వాటన్నిటిని ఇక నుంచి ఇక్కడే ఉంచి వీటిల్లో దాదాపు 70% పైన పాలు తీసుకొచ్చేదానికి పాలు ఇచ్చేదానికి
ప్రయత్నం చేయాలని దానికోసం ఈ సంవత్సరం ఇక్కడ ఇంటి దగ్గరే ఉంచి వాటిని మచ్చిక చేసి పాల దిగుబడి పెంచాలనేది ఉద్దేశంతో ఇక్కడ ఈ ఊళ్ళోనే ఇక్కడే ఉంచాలని ఆలోచిస్తున్నాను. ఇప్పుడు మామూలుగా ఒక ఆవుని పెంచితే 30 ఎకరాలు వ్యవసాయం చేయడానికి అవకాశం ఉందని చెప్పని మన పాలేకరు వాళ్ళు అటువంటి వాళ్ళంతా దీంట్లో అనుభవం ఉండేవాళ్ళు చెప్పడం జరిగింది. సరే, దీన్ని ఆవును పెంచి వ్యవసాయం చేసేవాళ్ళు కంటే కష్టమైన పని కాబట్టి ఆవులు ఎక్కువ మొత్తంలో పెంచి మనం వాళ్ళకి కావాల్సిన ఉత్పత్తులన్నీ మనం ఇస్తే వాళ్ళు చేయడానికి తేలిగ్గా ఉంటుందనే అభిప్రాయంతో ఇప్పుడు పాలు కావాల్సిన ప్రతి ఒక్కడు ఒక గేదెను ఒక ఆవును పెంచుకోవడం కష్టం. మన అట్నే ఇప్పుడు పాలు ఉత్పత్తి చేసే వాళ్ళ దగ్గర కొనుక్కొని వాళ్ళు ఎట్లా ఉపయోగించుకుంటున్నారు దీన్ని కూడా మనం ఒక ప్రొఫెషన్లో దీన్ని ఎక్కువ పెంచాలనే ఆలోచనతో ఉండా కాబట్టి నాకు పెంచడానికి ఎక్కువ పెంచితే సులువైన మార్గం కూడా ఉంటుంది కాబట్టి ఈ వ్యవసాయానికి చేసే వాళ్ళకి ఈ పాలు నెయ్యి వాడే వాళ్ళందరికీ కూడా మనం ఎక్కువ మొత్తంలో పెంచి ఎక్కువ మొత్తంలో వాళ్ళకి ఉపయోగపడాలనేది ఆలోచన. A1 అంటే మనకి జెర్సీ HF అంటే వాటిని మనం ఒక పంది నుంచి మనం దాన్ని యూరియాని తీసుకొని ఒక ఆవుకి ఎక్కించి ఆ విధంగా తయారు చేశారు దాన్ని. ఆ విధంగా తయారు చేసినందువలన దాని పాల ఉత్పత్తి అదంతా పెరిగిపోయింది. కానీ వాటిల్లో సరైన గుణాలు లేవు. ఈ A2 మిల్క్లో మోపురం ఉండడానికి లేని దానికి కూడా చాలా డిఫరెన్స్ ఉంది. మోపురం ఉంటే సూర్యరశ్మిని బాడీలో తీసుకొని మరి ఏదైతే మనిషికి మంచి ఆక్సిజన్ కూడా మామూలుగా వదిలి మళ్ళీ ఆక్సిజన్ పీల్చుకొని ఆక్సిజన్ వదిలేది ఆ ఒక్కటే. తతిమా జంతువులు ఆ విధంగా చేయవు. మనకి ఆక్సిజన్ చాలా ఇంపార్టెంట్ మనం బతకాలంటే. కాబట్టి ఈ గోవులకే ఆ గుణం ఉంది కాబట్టి ఈ ఒంగోలు కానీ లేదా దేశవాళీ ఆవులు మోపురం ఉండే ఆవులు ఏవైనా సరే ఉపయోగం అనేది మన శాస్త్రవేత్తలు కూడా తేల్చిన విషయం. ఈ ఒంగోలు కానీ దేశవాళీ ఆవు పాలులో చాలా గుణాలు ఉన్నాయి. కనీసం ముక్కులు బెగేసినాయనో లేదంటే నెమ్మున్న వాళ్ళకి కూడా ముక్కుల్లో వేసుకుంటే హెడాక్ కానీ నెమ్ము కానీ అవన్నీ కూడా రాకుండా లక్షణాలు ఆయుర్వేదంలో చాలామంది ఈ నెయ్యికి గుణాలు ఈ పాలకుండ గుణాలు చెప్పడం జరిగింది. అదే మనం మరి ఉత్పత్తి పెరిగినాయి కానీ దానివల్ల ఉపయోగం లేదు. మనం ఏదో అవసరానికి ఉపయోగించుకోవడం తప్ప దానివల్ల గుణాలు లేని అని కూడా మనం HF జెర్సీని నిర్ణయించడం జరిగింది. ఇందులో ఏంటంటే ప్రత్యేకించి ఒక్కటని నిక్కచ్చిగా ఏది చెప్పే పరిస్థితి లేదు. ఇప్పుడు ఏదైతే మనుషులు అంతకుముందు కష్టపడి తిండి వరకే ఆలోచించేవాళ్ళు. వెనకటి రోజుల్లో తిండి ఉంటే చాలు, మనిషి కష్టపడాలా, తిండి సంపాదిస్తే చాలనుకున్నారు. కానీ రాను మరి లగ్జరీ పెరిగిపోయింది. కాలానుగుణంగా అన్నీ పెరిగిపోయినాయి. మరి అలా ఆ పెరిగిన దాని తగ్గట్టుగా ఉత్పత్తులు ఎక్కువ సంపాదించి ఎక్కువ తీసి ఎక్కువ సంపాదించాలనే ఆలోచన మనిషిలో వచ్చింది. అందువల్లనే ఈ నాణ్యత కోల్పోవటం జరిగింది. ఏదైనా సరే ఏదైతే ఉందో దాన్ని న్యాచురల్గా తీసుకోవటం వేరు. దాన్ని బ్రీడ్ని మళ్ళీ పెంచి ఈ విధంగా మనం పాల దిగుబడి కోసం పెంచడం కూడా అది చాలా కల్తీతో కూడుకున్న వ్యవహారం. అది ఆ విధంగా చేయటం అనేది మంచి పద్ధతి కాదు. మనకి ఎప్పుడు న్యాచురల్గా ఉండాలా. న్యాచురల్గా ఉంటేనే ఎన్నికైనా సరే ఉపయోగం ఉంది. కానీ ఏదో వస్తుంది కదా అని చెప్పని ఏదేదో చేసి ఏదేదో పిచ్చి పనులను చేస్తే న్యాచురాలిటీ పోద్ది, దాంట్లో ఉన్న గుణాలు పోతాయి. దాంట్లో మంచి గుణాలని పోయి మళ్ళీ లేనిపోయింది మళ్ళీ ఈ జెర్సీ HF లాగానే తయారవుతాయి కూడా కొన్నాళ్ళు. HF జెర్సీ పూటకి 10 లీటర్ల నుంచి 20 లీటర్ల వరకు ఇచ్చే కెపాసిటీ దానికి ఉంది. కాబట్టి పాల ఉత్పత్తి ఎక్కువ, దాంట్లో వచ్చే పాలను బట్టే నెయ్యి కూడా వచ్చుతుంది. కాబట్టి దాని రేటు తక్కువ. ఈ మామూలుగా ఏదైనా దీంట్లో ఎప్పుడైతే మోపురం ఉంటేనే ఆవుకి వాల్యూ ఉందనుకుంటున్నాం. కాబట్టి ఈ ఇచ్చే పాలు తక్కువ. వీటిని మామూలుగా మరి ఆ కల్తీ అవి కలిపి అమ్మేవాళ్ళే తక్కువ కమ్మగలుగుతారు. కానీ నిజాయితీగా నిక్కచ్చిగా చేసేవాళ్ళు అయితే మరి ప్రజెంట్ వాటిని ఆ విధంగా రేట్లు లేకపోతే గిట్టుబాటు అయ్యేదానికి కూడా అవకాశం లేదు. వీటిలో ఏంటంటే 3% కంటే మామూలుగా ఎక్కువ ఫ్లాట్ ఉండదు. మనం ఫ్లాట్ ఎక్కువ వచ్చేటట్టు బోనాలు పెడితే బాగా వస్తే 3.5-4% కంటే ఎక్కువ రాదు. న్యాచురల్గా వచ్చేటప్పటికి మాత్రం 2.5-3% వచ్చుద్ది. మనం ఎక్కువ ఫీడులు వ్యవహారం అందియకుండా మామూలు న్యాచురల్ పద్ధతులుగా అని చెప్తే 2.5-3% కంటే ఉండదు. లేదా ఎన్ని పెంచితే 4% వచ్చుద్ది. కానీ ఈ పాలు తక్కువ కాబట్టి మరి వీటిని మామూలుగా డిమాండ్ ప్రజెంట్ ఉన్నమాట వాస్తవమే. ఇప్పుడు భారతదేశం నుంచి వాళ్ళు తీసిపోయిన తర్వాత వాళ్ళు మనకి ఇచ్చేదానికి ఇష్టపడలేదు బ్రెజిల్ వాళ్ళు. మన దేశం కూడా ఆ ఉత్పత్తి అయిన దేశాల నుంచి తీసుకొచ్చి మనం దాన్ని అంత చేయాలనే శ్రద్ధ కూడా ప్రభుత్వాలు చూపిపోవటం కూడా ఇది వెనకబట్టడానికి ఒక కారణం. మన ఆంధ్రాలో
ఇప్పుడు గిరి కానీ లేదు పొంగనూరు కానీ మరి అటువంటి శమన కావాలంటే ఎవరు దగ్గర గవర్నమెంట్ దగ్గర ఎవరి దగ్గర లేదు, ప్రైవేట్ వాళ్ళ దగ్గరనే ఉంది. మరి గవర్నమెంట్ దీని మీద శ్రద్ధ మాత్రం చూపించట్లేదు. వ్యవహారం తత్తిమా వాటన్నిటికి ఇచ్చే పథకాలు వ్యవహారం అనవసరంగా జనాన్ని సోమరపోతులు చేసేయడానికి ఎక్కువ పథకాలు ఇచ్చేస్తున్నారు తప్ప ఇది జనం ఆరోగ్యంగా బతికేదానికి అవకాశాలు ఉన్నాయని తెలిసి కూడా దీని మీద పూర్తిగా ప్రభుత్వాలు శ్రద్ధ పెట్టలేదని నా అభిప్రాయం. ప్రజలు కూడా మామూలుగా ఎప్పుడైతే డబ్బులు ఓట్లు డబ్బులు తీసుకునేయటం అలవాటైందో నాయకులు కూడా దాని తగ్గట్టుగా ఇప్పుడు ఒక వ్యవసాయం చేసే రైతు పంట ఏది ఎక్కువ వస్తుంది అనుకుంటే దాని మీద దృష్టి పెట్టినట్టు ఈ రాజకీయ నాయకులు కూడా ఆ రోజు వాళ్ళ అవసరాలు తీర్చి మన పని మనం చేద్దామనే దాంట్లోకి పోయారు. ఇదివరకు రాజకీయాలకి ఇప్పటికి ప్రజల్లోనే మార్పు వచ్చింది. ప్రజల్లో మార్పు వచ్చింది కాబట్టి వాళ్ళు కూడా అంతకంటే చేయగలిగిన పరిస్థితి నిజాయితీగా నేను డబ్బు ఇవ్వకపోతే ఓటేస్తారనే భావన సన్నగిలిపోయింది. కాబట్టి నలుగురు బాటలోనే అందరూ ఒకే బాటలో నడిచే క్రమంలో ఉన్నారు. కాబట్టి ప్రజలు కూడా ఆలోచన ద్వారా కోల్పోయారు. కాబట్టి ఆలోచించే పరిస్థితి ప్రజల్లో వచ్చినప్పుడే రాజకీయాలు కూడా మళ్ళీ వెనకటి పద్ధతిలోకి వచ్చేసి ఒక నిజాయితీ పద్ధతి ఒక మంచి ఆలోచన చేసే వాళ్ళని ఎన్నుకున్నప్పుడే ఇవన్నీ వస్తాయి. అట్ట కాకుండా కోట్లు ఖర్చు పెట్టి ఓట్లు వేయించుకున్న తర్వాత మళ్ళీ ఆ కోట్లు ఎట్ట సంపాదించాలో ఏం చేయాలనే ఆలోచన తప్ప ప్రజలకు సేవ చేద్దామనే ఆలోచన తగ్గిపోద్ది ఆటోమేటిక్గా. ఎవరికైనా తెలిసిన విషయం అది. కాబట్టి ప్రజల్లోనే మార్పు రావాలి. ప్రజల్లోనే ఒక మంచి ఆలోచన వచ్చినప్పుడు అవి కూడా మంచిగానే ఆలోచనలో వ్యవహారం నడుస్తుంది.